여기까지 가는 건 일도 아닌데 더 올라가야지. 이 친구는 제가 욕신구 2번이나 넣어가지고 곧 정지 먹을 거예요, 이 친구. 그 전에 접게 해드릴 거고. 여기에 딱 올라가야지 좀 간지가 날 것 같은데. 속보 유언 배심, 속보 유언 배심, 기자, 내일 신문 확성 작용. 스킨을 다 뺐다? 빅데이터에서 무조건 저 사람 높은 추리, 높은 티어에 속할 수밖에 없다. 아, 사직. 이중 없음 해커. 확성 해커. 노래 안 들린 의사. 응, 자해 수고. 특끝 마술사. 탕착용. 도굴 심리. 이 도굴 심리. 육선 작용. 3합. 8감. 도굴 심리. 8감? 개소리야. 이칠 같은 팀인데 위성골 27 같은 팀? 음. 28 대답해라. 니들 카드 티어 몇 티어 능력 뭔지 바로 대답해라. 카드 티어 바로 대답. 신임 8강 답 나옴. 조주술사 쓰는 그럼 4호 일단 4호 카드 까셈. 열정 도주 의사임? 도주임. 왜 다 도주임? 27 같은 팀이라고? 근데 얘가 찐일 거면 의사 주무자 4 도주 5 도주. 제 오더는요 5 갈까 8 갈까 5, 8 둘 중에 갈 거거든? 잠깐만 코카콜라 좀 하고. 코카콜라 맛있다. 맛있으면 또 먹지. 척척 박사님 나라 맞춰보세요. 딩동댕동입니다. 아씨. 아니 오더는 오 갈게요. 어차피 58 담합팀 같은 담합팀 같은 춤이면 F 춤이면 1 토끼춤. 싫어 박성 써라. 오가 마피아고 오가 진이고 이기려면 8일 해야 하는 수밖에 없지. 진이라고? 이게 오가 진이라고?
진심으로 5가 진이라고요? 자, 오피파 쪽. 한 존나게 안 읽히네. 오더치 안 한다는데 달아주자. 쟤도 별로 시민 안 같은. 오더 7. 어차피 7말대로 5 진이면 이미 진. 그럼 네가 알아서 해. 응 배심. 응 배심. 속보 유언 배심. 어차피 네 말대로 5 진이면 이미 진. 어차피 진 거 너가 다뤄줌. 아 망했다. 후배 아닐 수도. 아 춤이네. 스킨 이렇게 끼고 도주의사라고? 4T? 아씨 납득이 안 간다 진짜. 어허 시민이시오. 오팔 둘다 시민이노. 내가 점수 제일 많이 깎인. 실밥 맞네. 증면에 계속 유언받음 없는데 이 시민 왜 본 건지 모르겠는데 이 시민 에이씨 독심유언 학성 유키 포랑캔 보라고? 형 속기? 부디 이번엔 희생을 막을 수 있기를. 속기라고? 실 한번 해봄. 독심유언 학성 유키 포랑캔. 실 의사인 독심유언 학성 유키 포랑캔 의사요. 꺼지고요. 13 같은 팀? 13 같은 팀이면 13 마비인가? 3 농합이야? 3이 왜 농합이지? 이해 안 되는데. 안 갈게요 일단. 62원 합성입니다. 아니면 저 조사하셔도 되고. 62원 합성 유키 프랑켄 의사고 형 마침에 확성 없어요. 나 6원이라 확실히 해봤음. 혹시 간원일 수도 있고 해서 5부터 가도 돼. 팀리가 13 같은 팀이라는데 이거 논란이 좀 있겠는데요?
8, 1, 3 같은 팀. 4, 3 넘어. 아무리 봐도 3 노마일 수가 없는데. 4야, 8을 왜 감? 135 와, 5, 파입장 135 맙팀인데, 오더는 7만화셈. 7아, 너 아봉하면 질 수도 있음. 어필 똑띠하셈. 60년 확성, 티 파란펜 거라고? 형, 맙팀에 확성 없다. 바로, 카 확성 칠 수 있다. 1, 0메임? 굿. 4, 3 응원이면 3 보조 가능임. 야, 너 1사 확성 있으면 쓰셈. 양보는 해줄 수 있음. 성직판 알아서 할거 기자판 발표. 뭐라, 배심 시민티긴 한데 영매가 확성이 없다고? 1, 3 둘 다 1, 4 둘 다 없으면 내가 씀. 8 입장. 이거는 논란이 좀 있겠는데요? 희생을 막을 수 있기를. 다힐하고 죽겠습니다. 다힐 안 할 이유가 절대 없어요. 선픽 자살입니다. 3픽 자살입니다. 확성 보시면 아시겠지만 6 가고 팔아 나대지마. 그러게 3호 둘 다 마비네. 이거 8입장 1확인데 1, 3 다른 팀 말이 안 돼. 아니 4입장 1, 3 같은 팀인 게 말이 안 돼. 3 이선이? 어차피 6 가면 끝날 것 같은데. 다 힐할 거야. 왜 저러노? 왜 저러노?